కంబోడియా థాయిలాండ్ మధ్య మరొక్కసారి యుద్ధ వాతావరణం నెలకొంది. ఇటీవలే అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ జోక్యంతో ఈ రెండు దేశాల మధ్య శాంతి ఒప్పందం కుదిరి పరిస్థితులు సద్దుమణిగాయి. మళ్లీ ఇంతలో ఏమైందో ఏమో తెలియదు గానీ సరిహద్దుల్లో ఉద్రిక్తతలు నెలకొన్నాయి. కంబోడియాపై థాయిలాండ్ వైమానిక దాడులు చేసింది. దీంతో మళ్లీ రెండు దేశాల మధ్య ఉద్రిక్తత పరిస్థితులు చోటు చేసుకున్నాయి. ప్రస్తుతమైతే కంబోడియా సరిహద్దులో వైమానిక దాడులు ప్రారంభించినట్లు థాయ్ ఆర్మీ ప్రతినిధి మేజర్ జనరల్ వింథాయ్ సువారి తెలిపారు. ఇరు దేశాల తీవ్ర ఆరోపణలు చేసుకుంటున్నాయి. కాల్పుల విరమణ ఒప్పందాన్ని ఉల్లంఘించాయని ఒకరినొకరు ఆరోపణలు చేసుకుంటున్నారు. Một thiết 3-1-1-7 มุ่งยิง4-5-4 นัดที่1หมู่2พร้อมระวังยิงนัดที่1หมู่2ยิงไปแล้วbộ đó tịch casino lần riệp đó đây banh bột bột tịch lần khối thế thay lê này ông dương tên tránh nơi skin sinh là tịch casino riệp đó đây rồi dạ bọn bộ đó tịch casino కంబోడియా సరిహద్దుల్లో వైమానిక దాడులు ప్రారంభించినట్లు థాయ్ ఆర్మీ ప్రతినిధి మేజర్ జనరల్ వింథాయ్ సువారి తెలిపారు. ఇరు దేశాలు తీవ్ర ఆరోపణలు చేసుకుంటున్నాయి. కాల్పుల విరమణ ఒప్పందాన్ని ఉల్లంఘించాయని ఒకరినొకరు ఆరోపణలు చేసుకుంటున్నారు. ప్రస్తుతమైతే కంబోడియాపై థాయిలాండ్ వైమానిక దాడులు చేస్తోంది. మళ్లీ పరిస్థితులు ఎటువైపు దారి తీస్తాయో చూడాల్సి ఉంది. జులైలో థాయిలాండ్ కంబోడియా మధ్య 5 రోజుల పాటు తీవ్ర ఉద్రిక్తతలు నెలకొన్నాయి. పరిస్థితులు చేదాటడంతో అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ జోక్యం చేసుకుని శాంతి చర్చలకు శ్రీకారం చుట్టారు. మలేషియా ప్రధానమంత్రి అన్వర్ ఇబ్రహీం మధ్యవర్తిత్వం వహించడంతో ఇరు దేశాల కాల్పుల విరమణకు అంగీకరించాయి. అనంతరం అక్టోబర్లో కౌలాలంపూర్లో ట్రంప్ ఆధ్వర్యంలో రెండు దేశాల కాల్పుల విరమణ ఒప్పందంపై సంతకం చేశాయి. అప్పటి నుంచి పరిస్థితులు సద్దుమణిగాయి. కానీ తాజాగా అనుకోకుండా సరిహద్దు ప్రాంతంలో మళ్లీ ఉద్రిక్తతలు తలెత్తాయి. సరిహద్దు ప్రాంతాల్లో ఉన్న ప్రజలు భయాందోళనకు గురవుతున్నట్టు తెలుస్తోంది. అలాగే ఇరు దేశాలు తమ సైనికులను ఆయుధాలను ఆ ప్రాంతంలో మోహరించాయి.หมู่2หลักฐานกระสุนระเบิดจุดM119 มุ่งทิศ3-1-7มุ่งยิง4-5-4นัดที่1หมู่2พร้อม2พร้อมมุ่งยิงมุ่งทิศ3-1-7มุ่งยิง4-5-4นัดที่1หมู่2พร้อมระวังยิงนัดที่1หมู่2ยิงไปแล้ว bộ đó tịch casino lần riệp đó đây banh bột bột tịch lần khối thế thay lê này ông dương tên tránh nơi skin sinh là tịch casino riệp đó đây rồi dạ bọn bộ đó tịch casinoหมู่2หลักฐานกระสุนระเบิดจุดM119 มุ่งทิศ3-1-7มุ่งยิง4-5-4นัดที่1หมู่2พร้อม2พร้อมมุ่งยิงมุ่งทิศ3-1-7มุ่งยิง